참 오래 걸렸다, 박기순 가던 길 잠시 멈추는 것, 어려운 게 아닌데 잠시 발밑을 보는 것, 시간 걸리는 게 아닌데 우리 집 마당에 자라는 애기똥풀 알아보는데 아홉 해나 걸렸다 봄비 나태주 사랑이 찾아올 때는 엎드려 울고 사랑이 떠나갈 때는 선체로 울자 그리하여 너도 씨앗이 되고 나도 씨앗이 되자 끝내는 우리가 울울창창 서로의 그늘이 되자 오늘의 꽃 나태주 나태주 이슬이 되어 박종숙 당신 곁에 앉아 아주 곱게 꿈을 지키고 싶다 수정처럼 울음을 닦아 그대의 깊은 어둠을 밝히고 싶다 커피 커피 윤보영 커피에 설탕을 넣고 크림을 넣었는데 맛이 싱겁네요 아 그대 생각을 빠트렸군요 사랑 쌓기 윤보영 그리움을 허물다 돌아보니 더 많은 그리움만 쌓여 있군요 내가 정말 그대를 사랑하고 있나 봅니다 첫사랑 문수 공사 중인 골목길 접근 금지 팻말이 놓여 있다 시멘트 포장을 하고 빙 둘러 줄을 쳐놓았다 굳어지기 직전 누군가 그 선을 넘어와 한 발을 찍고 지나갔다 너였다 짝사랑 이채 너무 어엿비도 피지 마라 아무렇지도 않게 피어도 눈부신 내 모습 볼 수 없을지도 몰라 어디에서 피건 내 가까이에서만 피어라 건너지도 못하고 오르지도 못할 곳이라면 다가갈 수 없는 네가 미워질지도 몰라 그저 이렇게라도 바라볼 수 있다는 것이 나를 다 태워서라도 널 갖고 싶은 꿈일 뿐이다 서시 나희덕 단 한 사람의 가슴도 제대로 지피지 못했으면서도 무성한 연기만 내고 있는 내 마음의 군불이여 꺼지려면 아직 멀었느냐 그러면 김용택 바람부는 나무 아래 서서 오래오래 나무를 올라다 봅니다 반짝이는 나뭇잎 부딪히는 소리 그러면 당신은 언제 오나요 그 꽃 서덕준 사랑하는 사람의 눈길 한번 받고 싶어 수많은 나를 눈물로 빚어놓은 아픔일 테니 그리움을 펼쳐놓은 철규일 테니 그 마음 꺾지 말아줘요 비와 그리움 윤보영 비를 따라 가슴에 그리움이 내립니다 우산을 준비할까요 우산을 준비할까요 아니면 그대 생각을 준비할까요 달 김용택 어젯밤 나는 내 얼굴을 보려고 달 속으로 기어들어갔다 먼지 윤보영 섬 너도 나처럼 그리운가 보구나 창틀에 앉아 쏟아지는 비를 보고 있는 걸 보면 섬 손 세실리아 내 곁에 오래 머물고 싶어 안경을 두고 왔다 나직한 목소리로 늙은 시인의 사랑 얘기 들려주고 싶어 쥐오짐 얼룩진 철판 시집을 두고 왔다 새로 산 우산도 밤색 스웨터도 두고 왔다 떠나야 한다는 걸 알면서도 그 나를 몰라 거기 나를 두고 왔다 사랑의 길 이창흥 차라리 이별을 사랑하기로 했다 그것이 이별에서 나의 사랑을 잃지 않는 길 잃지 않겠다는 건 잊지 않겠다는 것 어둠이 깊을수록 총총 빛나는 별 잘못된 선택 하상우 하상우 뒤늦은 후회 인연 정체봉 나는 없어져도 좋다 너는 행복하여라 없어진 것도 아닌 행복한 것도 아닌 너와 나는 다시 약속한다 나는 없어져도 좋다 너는 행복하여라 타박상 2화 2화 툭하면 사람과 사랑은 나를 툭 쳐서 넘어뜨렸다 마음에 생긴 타박상을 툭 까놓고 보여줄 이 하나 없는 밤은 자주 쓰라렸지만 나는 툭툭 털고 일어나 걸었다 내가 털어낸 것이 무엇인지 여전히 알지 못한 채 손 야마무라 보초 꼭 쥐고 있던 손을 펴보았다 펴보았지만 아무것도 없었다 꼭 손을 쥐게 한 것은 외로움이다 그것을 다시 펴게 한 것도 외로움이다 그것을 다시 펴게 한 것도 외로움이다 세상일이 하도 섭해서 나태주 세상일이 하도 섭해서 그리고 억울해서 세상의 반대쪽으로 돌아안고 싶은 날 아무도 모르는 곳으로 숨어버리기라도 하고 싶은 날 내게 있었소 아무한테서도 잊혀지고 싶은 날 그리하여 소리내어 울고 싶은 날 참 내게는 많이 있었소 그리하여 소리내어 상상적인 날 또다시 라셋에 영왕 욕